Hello everyone. Today's topic is about interference. It's a complete revision of this topic. I just briefly outline all the topics in this interference topic. Okay. So what is first of all, what is interference? So when any two or more waves, more than two waves, they must have same frequency and some constant phase difference between them. So first condition, they must have a same frequency and nearly same direction of propagation. If they are traveling in the same direction, when they superimpose at one point, okay, at one point you will get an interference pattern. What is interference pattern? You will get an alternate bright and dark patterns. This is bright, dark, dark, bright. So alternate bright and dark pattern is called interference. Adi eppudu vastadi? When two or more waves having the same frequency and constant phase difference and nearly same direction of propagation, then when this superimpose, you will get an interference pattern. So interference are two types: constructive interference, destructive interference. Constructive interference means bright spot, destructive interference means dark spot. Okay, so constructive interference approach to the end, when two waves are in the same phase, in phase, when they are in same phase, so two waves traveling in the same direction, they are having the same frequency and they are in phase. So then you will get a maximum light. Okay, that is called a wave with large amplitude, which is called as constructive interference or bright spot. When two waves out of phase, so here you can see they are out of phase. So one wave is traveling like this, another wave is traveling in out of phase. When they superimpose, you will get a no light. So that is called dark spot. Destructive interference. So here interesting thing is, even when two light sources superimposing at one point, you will not get a light always. Sometimes you can also get the dark light. So this is an interesting point, is when two light rays are meeting at one point, you will also get a dark spot. Okay. So when do you get this constructive interference and when do you get this dark interference, dark destructive interference? And what are the conditions? Eppudu vastayi constructive interference, eppudu vastundi destructive interference, eppudu vastundi anadi conditions manam derive chestam. Here you can see I will use this one. So there are two sources, S1 and S2. Okay, so S1 nunchi oka light vachindi and it is meeting at point P. Similarly, S2 nunchi oka light vachi, they are meeting at point P. So these two light waves are meeting at point P. So mathematical expression em rastanante, source 1 nunchi vachina light y1 is equal to a1 sin omega t minus kx. Y1 ante enante, the particle displacement at point P due to the light source S1 is in this expression. Similarly, second light source nunchi vachina light ni expression em rastam, y2 is equal to a2 sin omega t minus kx by, ikkada chudandi omega constant ante frequency is constant. That is the first primary condition for constructive interference. Avvali ante frequency constant undali, andike ikkada frequency constant, and there must be some constant phase difference. That's why pi is introduced in the second equation. So ala unna waves ne em antarante coherent waves antaru. Coherent waves ante endante two waves having the same frequency and some constant phase difference, such kind of waves are called coherent waves. Okay, coherent sources also. So what happens when they superimpose at point P? Y is net displacement at point P is given as addition of the two displacements. Okay, y is equal to y1 plus y2. You rundatni add chesthe final expression you will get in this form, y is equal to a sin omega t minus kx plus theta. Okay, ikkada pi undi, ikkada theta undi, ikkada capital A unchadu. Capital A value will be given as a square equal to a1 square plus a2 square plus 2 a1 a2 cos pi.
ఇక్కడ వీ నో ఇంటెన్సిటీ ఈజ్ ప్రపోర్షనల్ టు ద యాంప్లిట్యూడ్ ఆఫ్ ది స్క్వేర్ ఆఫ్ ది యాంప్లిట్యూడ్ కదా. సో ఇక్కడ ఏ స్క్వేర్ ఈజ్ నథింగ్ బట్ స్క్వేర్ ఆఫ్ ది యాంప్లిట్యూడ్. సో ద ఫైనల్ ఇంటెన్సిటీ అట్ పాయింట్ బి. ఓకే, సో ఏ వన్ స్క్వేర్ ఈజ్ ద ఇంటెన్సిటీ ఆఫ్ ది ఫస్ట్ సోర్స్, దట్స్ వై ఐ వన్. ఏ టూ స్క్వేర్ ఈజ్ ద ఇంటెన్సిటీ ఆఫ్ ది సెకండ్ సోర్స్, దట్స్ వై ఐ టూ. అండ్ 2a1 a2 cos phi ని a1 ప్లస్ లో రూట్ i1 రాస్తాం, a2 ప్లస్ లో రూట్ i2 రాస్తాం. ఓకే, సో ఇక్కడ ఇంట్రెస్టింగ్ పాయింట్ ఏంటంటే, ఇన్ వెన్ టూ లైట్ సోర్సెస్ హ్యావింగ్ ద ఇంటెన్సిటీ i1 అండ్ i2, వెన్ ద మీట్ అట్ పాయింట్ బి అండ్ దర్ ఇంటెన్సిటీ ఈజ్ నాట్ జస్ట్ ఎడిషన్ ఆఫ్ ది టూ ఇంటెన్సిటీస్ i1 ప్లస్ i2 కాకుండా దెర్ ఈస్ సమ్ ఎక్స్ట్రా టర్మ్ యూఆర్ గెటింగ్ హియర్. సో ఇది కోహెరెంట్ సోర్సెస్ లో మాత్రమే పాసిబుల్ ఉన్నాయి. So when two coherent sources having the two intensities I1 and I2, when they meet at point P, you will not get the intensity as I1 plus I2, but you will get an extra term. So I1 plus I2 plus some extra term which is in the cosine term. Okay, so this is the main difference between incoherent sources and coherent sources. So ee cos term anedi డిసైడ్ చేస్తుంది ఇంటెన్సిటీ మ్యాక్సిమం ఎప్పుడు ఉంటుంది, మినిమం ఎప్పుడు ఉంటుంది. మనకి కాస్ వాల్యూస్ మ్యాక్సిమం వాల్యూ అంతా +1, మినిమం వాల్యూ అంతా -1. సో కాస్ పై మ్యాక్సిమం అయితే ఇంటెన్సిటీ ఆటోమేటిక్గా మ్యాక్సిమం అవుతుంది. సో కాస్ పై ఎప్పుడు మ్యాక్సిమం? +1. సో ఇంటెన్సిటీ మ్యాక్సిమం అవ్వాలంటే కాస్ పై +1 ఉండాలి. కాస్ పై +1 ఎప్పుడు ఉంటుంది? పై వాల్యూ కనుక ఈవెన్ మల్టిపుల్స్ ఆఫ్ పై అయితే, 2nπ అయినప్పుడు, cos 2nπ అయినప్పుడు యూ విల్ గెట్ ఎ +1. సో ఇఫ్ యూ నో ద ఫేజ్ డిఫరెన్స్ యూ విల్ ఫైండ్ అవుట్ ద పాత్ డిఫరెన్స్ యూజింగ్ దిస్ ఫార్ములా. పై ఈజ్ ఈక్వల్ టు 2π/λ ఇంటూ డెల్ ఎక్స్ ఫార్ములా ప్రకారం వీ కెన్ ఫైండ్ అవుట్ ద పాత్ డిఫరెన్స్ ఇఫ్ యూ నో ద ఫేజ్ డిఫరెన్స్, ఆర్ ఇఫ్ యూ నో ద పాత్ డిఫరెన్స్ యూ కెన్ ఫైండ్ ద ఫేజ్ డిఫరెన్స్, ఎనీథింగ్ యూ కెన్ ఫైండ్ అవుట్. సో ఐ నో ద ఫేజ్ డిఫరెన్స్ ఈస్ 2nπ, సో ఐ కెన్ ఫైండ్ అవుట్ ద పాత్ డిఫరెన్స్ యాస్ n లాంబ్డా బై సబ్స్టిట్యూటింగ్ దిస్ 2nπ వాల్యూ ఇయర్. ఓకే, సో డెల్టా, సో ఇక్కడ ఇంటెన్సిటీ మ్యాక్సిమం ఎప్పుడు వస్తుంది? ఫేజ్ డిఫరెన్స్ బిట్వీన్ టూ లైట్ సోర్సెస్ ఈస్ 2nπ, ఆర్ పాత్ డిఫరెన్స్ బిట్వీన్ ద టూ లైట్ సోర్సెస్ ఈస్ n లాంబ్డా, దెన్ యూఆర్ గెటింగ్ ద ఇంటెన్సిటీ మ్యాక్సిమం, దట్ ఈస్ కాల్డ్ కన్స్ట్రక్టివ్ ఇంటర్ఫియరెన్స్ ఆర్ బ్రైట్ స్పాట్. ఎనీథింగ్ యూ కెన్ కాల్ ఇట్ యాస్ త్రీ నేమ్స్, మ్యాక్సిమం ఇంటెన్సిటీ ఆర్ బ్రైట్ స్పాట్ ఆర్ కన్స్ట్రక్టివ్ ఇంటర్ఫియరెన్స్, త్రీ ఆర్ సేమ్. సో అగైన్ ఇంటెన్సిటీ ఈజ్ మినిమం ఎప్పుడు అవుతుంది? కాస్ పై కనుక -1 అయితే యూ విల్ గెట్ ఎ మినిమం ఇంటెన్సిటీ. సో కాస్ పై -1 ఎప్పుడు అవుతుంది? 2n ప్లస్ ఆర్ -1 పైన ఆడ్ మల్టిపుల్స్ అయినప్పుడు యూ విల్ గెట్ ఎ ఇంటెన్సిటీ మినిమా ఆర్ డార్క్ స్పాట్ ఆర్ డిస్ట్రక్టివ్ ఇంటర్ఫియరెన్స్. ఓకే, సో పై వాల్యూ ఇంత అయితే డెల్టా ఎక్స్ వీ కెన్ ఫైండ్ అవుట్. సో డెల్టా ఎక్స్ ఈజ్ ఈక్వల్ టు 2n ప్లస్ ఆర్ -1 లాంబ్డా బై, అంటే డిస్ట్రక్టివ్ ఇంటర్ఫియరెన్స్ అవ్వాలి అంటే ఫేజ్ డిఫరెన్స్ ఎంత ఉండాలి? 2n ప్లస్ ఆర్ -1 పై అవ్వాలి. ఆ పాత్ డిఫరెన్స్ ఎంత ఉండాలి? 2n ప్లస్ ఆర్ -1 λ/2. ఓకే, సో ఇవి కండిషన్స్, బ్రైట్ స్పాట్ ఎప్పుడు వస్తుంది అండ్ డార్క్ స్పాట్ ఎప్పుడు వస్తుంది. ఈ రిమెంబర్ ఎనీ వన్ ఆఫ్ దెమ్ అమ్మ, ఏదో పాత్ డిఫరెన్స్ రిమెంబర్ చేయండి లేదా ఫేజ్ డిఫరెన్స్ గుర్తించుకోండి, ఏదో ఒకటి గుర్తించుకుంటే ఆటోమేటిక్గా ఎందర్ వన్ వచ్చేస్తుంది. ఓకే, సో ఇక్కడ జనరల్ గా నేను కన్సిడర్ చేశాను సమ్ డయాగ్రామ్స్. ఏంటంటే మన ఇంట్లో లైట్ ఉంటుంది ఆర్ బల్బ్ విచ్ ఈస్ హ్యావింగ్ ఇంటెన్సిటీ ఐ. ఓకే, దాని యొక్క ఇంటెన్సిటీ ప్యాటర్న్ చూస్తే ఆల్మోస్ట్ సేమ్ ఇంటెన్సిటీ త్రూ అవుట్ ద హౌస్ యూ విల్ గెట్. సో దట్స్ వై కాన్స్టెంట్ ఇంటెన్సిటీ విచ్ ఈస్ ఐ. ఇఫ్ దేర్ ఆర్ టూ లైట్ బల్బ్స్ వాట్ హ్యాపెన్స్ విచ్ ఆర్ హ్యావింగ్ ద సేమ్ ఇంటెన్సిటీ, దెన్ వెన్ ఇన్ మన హౌస్ లో ఆల్మోస్ట్ 2i, 2 times ఆఫ్ ది సింగిల్ బల్బ్, సింగిల్ బల్బ్ లో ఎంత లైట్ ఉంటుంది దానికంటే ఎక్కువ లైట్ వస్తుంది. సో 2i కాన్స్టెంట్ ఇల్యూమినేషన్ వస్తుంది. దీస్ ఆర్ ఆల్ ఇన్కోహరెంట్ సోర్సెస్. ఇన్కోహరెంట్ సోర్సెస్ అంటే ఏంటంటే ఒక సోర్స్ నుంచి వచ్చే 2 waves వాటి యొక్క ఫ్రీక్వెన్సీ డిఫరెంట్ గా ఉంటుంది అనమాట. ఓకే, వేరాస్ 2 coherent sources, కోహరెంట్ సోర్సెస్ ఏం చెప్పాను నేను, ఒక సోర్స్ నుంచి వచ్చే ఎనీ 2 lights ఆర్ మోర్ దెన్ 2 lights దే విల్ హ్యావ్ ది సేమ్ ఫ్రీక్వెన్సీ. కోహెరెంట్ కి ఇన్కోహరెంట్ కి డిఫరెంట్ ఇంపార్టెంట్. ఓకే, కోహెరెంట్ మీన్స్ సేమ్ ఫ్రీక్వెన్సీ అమ్మ. 2 waves ఒక సోర్స్ నుంచి వచ్చినప్పుడు దే విల్ హ్యావ్ ఎ సేమ్ ఫ్రీక్వెన్సీ, దట్ ఈస్ కాల్డ్ కోహెరెంట్ సోర్సెస్. వేరాజ్ డిఫరెంట్ ఫ్రీక్వెన్సీస్ ఇన్కోహరెంట్ మీన్స్ ఓకే డిఫరెంట్ ఫ్రీక్వెన్సీస్.
and two coherent sources ante same frequency and some constant phase difference. Okay, సో ఇదొక కోయరెంట్ సోర్స్, ఇదొక కోయరెంట్ సోర్స్. ఒక కోయరెంట్ సోర్స్ నుంచి వచ్చే లైట్ ఇంటెన్సిటీ ఐ అనుకుందాం, అనదర్ కోయరెంట్ సోర్స్ నుంచి వచ్చే లైట్ కూడా ఐ అని అనుకుందాం. వెన్ దే మీట్ అట్ పాయింట్ పి, వాట్ డూ యూ ఎక్స్పెక్ట్? డూ యూ ఎక్స్పెక్ట్ ఇట్ ఈస్ టూ ఐ? ఇట్ ఈస్ నాట్ రైట్. ఓకే, సో ఈ కేసులో ఏదైతే టూ ఐ వచ్చిందో అది రాదు ఇక్కడ. ఇక్కడ ఏమొస్తుంది అంటే ఇట్ ఈస్ ఆల్మోస్ట్ లైక్ లాస్ట్ క్లాస్ లో మనం డిరైవ్ చేసే ఇంటెన్సిటీ టర్మ్, అక్కడ ఎక్స్ట్రా టర్మ్ ఒకటి వచ్చింది కొసైన్ ఫామ్ లో. ఓకే, బికాస్ ఆఫ్ దిస్ కొసైన్ ఫార్మ్ ఇంటెన్సిటీ ప్యాటర్న్ విల్ బి ఇన్ ది ఫార్మ్ ఆఫ్ కొసైన్. ఓకే, సో ఇది మ్యాక్సిమం ఇంటెన్సిటీ, మినిమం ఇంటెన్సిటీ, డార్క్ స్పాట్, మ్యాక్సిమం డార్క్, మ్యాక్సిమం డార్క్, బ్రైట్ డార్క్. ఓకే, చూడండి అన్ని బ్రైట్ స్పాట్స్ హ్యావింగ్ ద సేమ్ యాంప్లిట్యూడ్ విచ్ ఈస్ ఆల్మోస్ట్ ఈక్వల్ టు ద 4 times ఆఫ్ ది ఇంటెన్సిటీ. ఇంటెన్సిటీ పెరిగింది చూసారా, ఇక్కడ 2A అయితే ఇక్కడ 4 times ఆఫ్ ది ఇంటెన్సిటీ వచ్చింది. ఓకే, అండ్ దిస్ ఇంటెన్సిటీ ప్యాటర్న్ ఈస్ కొసైన్ ఫార్మ్ బికాస్ ఆఫ్ దిస్ టర్మ్. ఓకే, అండ్ ఇఫ్ యూ వాంట్ టు గెట్ ద ఇంటర్ఫిరెన్స్ స్టడీ ప్యాటర్న్, ఓకే, ఇఫ్ యూ వాంట్ టు గెట్ ద స్టడీ ఇంటర్ఫిరెన్స్ ప్యాటర్న్, వాట్ ఆర్ ది కండిషన్స్? మీన్స్ ద లైట్స్ వెరీ ఫస్ట్ పాయింట్ ఈస్ కోయరెంట్ అన్నమాట. ఇంటర్ఫిరెన్స్ అవ్వాలి అంటే సోర్సెస్ మస్ట్ బి కోయరెంట్. దిస్ ఈస్ ఫండమెంటల్ ఫండమెంటల్ ప్రాపర్టీ, అదర్వైజ్ యూ విల్ నాట్ గెట్ ఎ ఇంటర్ఫిరెన్స్. కోయరెంట్ సోర్సెస్ అయితేనే యూ విల్ గెట్ ఇంటర్ఫిరెన్స్. అండ్ ఆల్సో యూ షుడ్ హ్యావ్ ఎ మోనోక్రోమాటిక్ సోర్స్, అండ్ దో సోర్సెస్ షుడ్ హ్యావ్ సేమ్ ఇంటెన్సిటీ, అండ్ ద సోర్స్ మస్ట్ బి నారో. ఓకే, బ్రాడ్ సోర్సెస్ అయితే యూ విల్ నాట్ గెట్, నారో సోర్సెస్ అవ్వాలి. ఓకే, సో దీస్ ఆర్ ది కండిషన్స్. నౌ how do you get the coherent source, how do you produce a coherent source from a single source? You know the single sources are incoherent source. Incoherent sources means how do you get the coherent sources? So there are two methods, two techniques. First one is division of wavefront. So division of wavefront dwara you can get a coherent sources. Second method is division of amplitude. So there are two methods where you can get a coherent sources. First method is division of wavefront. Wavefront ante I will explain. Wavefront is divided, that's a division of wavefront. Point source undi, we know point source nunchi manaki em ostayi, spherical wavefronts. Okay, if there is any point source you will get a spherical wavefront throughout the surface. So this is a spherical wavefront. So this wavefront travels along the space. Okay, so when it falls on two slits, so this is one slit, so this is another slit. When this wave, primary wavefront which is coming from the first source, we call it as primary wavefront. When it falls on the double slits, okay, what happens is each slit acts as a new source. Okay, each slit will act as any point on this primary wavefront. According to Huygens, any point on this primary wavefront will act as a new source. So there will be secondary wavelets coming from the new source. Okay, ee ikkada unna point source daggara, so ee primary wavefront lo oka point undu kada, aa point nunchi secondary wavelets vastayi according to Huygens. So this also will give you the secondary wavefronts. So these secondary wavefronts will have the same frequency and some constant phase. When they meet at point P, you will get a interference because coherent condition is satisfied, whereas this source is incoherent, it is not a coherent. So ee primary wavefront nunchi vachina secondary wavelets evaithe unnayo, they will all have the same frequency as the primary wavefront. Okay, so that's why frequency condition is satisfied, same frequency, and they will, when they meet at point P, you will see a bright dark pattern. Okay, so you will get bright dark pattern, that is called interference pattern. Okay, so bright will be represented with some light, no light, bright again, no light, bright, no light. Okay, such pattern is called interference. So based on the division of wavefront, there are three main experimental topics in our chapters. First one is Young's double slit experiment, in that the sources are coherent by division of wavefront. Okay,
even Fresnel's biprism, the sources are coherent by division of wavefront, Lloyd's mirror. These three experimental setups, the sources are coherent by division of wavefront. Okay, so next topic is division of amplitude. Is our amplitude ni divide chesthe manaku vache sources coherent avthay. Amplitude ni ela divide chestamante, so there is a single source here. Okay, there is source nunchi light anni directions lo velthadi. Let's take this is one light ray, this is one light ray. If you keep a mirrors, this one mirror, second mirror, okay, after reflection, reflection ayin tarvata em avutundante intensity change ayipothadi. ఈ లైట్ రే యొక్క ఇంటెన్సిటీ చేంజ్ అయ్యింది. ఇంటెన్సిటీ చేంజ్ అయిందంటే యాంప్లిట్యూడ్ చేంజ్ అయినట్టు కదా. దీనికి ఇంటెన్సిటీ డిఫర్ అయిందంటే ఆటోమేటిక్గా యాంప్లిట్యూడ్ డిఫర్ అయినట్టే కదా. సో యాంప్లిట్యూడ్ విల్ చేంజ్ ఇయర్ ఆఫ్టర్ రిఫ్లెక్షన్ దీస్ టూ లైట్ రేస్ ఆర్ కోయరెంట్. సో వెన్ ద మీట్ ఎట్ పాయింట్ బి యూ విల్ గెట్ ఎ ఇంటర్ఫిరెన్స్ ప్యాటర్న్ దట్ ఈస్ బ్రైట్ డార్క్ ప్యాటర్న్. ఓకే, so interference pattern after reflections two light rays will be coherent by division of amplitude. Okay, so in this division of amplitude lo we will study three topics. Thin films lo interference ela vastadi, thin films lo wedge shaped film, Newton's rings experiment, and also Michelson interference. So these are the two important chapters you are having. First one is interference 1, second one is interference 2. Interference 1 దేని మీద అంటే ఏంటంటే డివిజన్ ఆఫ్ వేవ్ ఫ్రంట్ మీద ఏవైతే ఎక్స్పెరిమెంట్స్ ఉన్నాయో అవన్నీ ఇంటర్ఫిరెన్స్ 1 లోకి వస్తాయి. డివిజన్ ఆఫ్ యాంప్లిట్యూడ్ లో ఏవైతే ఉన్నాయో అవన్నీ ఇంటర్ఫిరెన్స్ 2 టాపిక్ లోకి వస్తాయి. దీస్ టాపిక్స్ విల్ బి దే. ఓకే, సో ఐ విల్ అగైన్ టెల్ యూ ఆల్ దోస్ థింగ్స్. సో బిఫోర్ దట్ ఇన్ ఆల్ దోస్ చాప్టర్స్ టూ టాపిక్స్ లో ఫోర్ పాయింట్స్ మస్ట్ బి యూ షుడ్ రిమెంబర్. ఇఫ్ యూ remember these four points, your interference topic will be very very easy. Okay, if you remember these four points enough, complete interference topic will be in your hands. Okay, so first point, anything you have to tell whether the sources are coherent or kada, manaki ichina sources coherent or kada anadi first point cheppali. కోయరెంట్ అని చెప్పిన తర్వాత ఇంటర్ఫిరెన్స్ అనే కండిషన్ ఏర్పడుతుంది. కోయరెంట్ కాకపోతే ఇంటర్ఫిరెన్స్ రాదు. సో ఫస్ట్ మనకి ఇచ్చిన సోర్సెస్ కోయరెంటా కాదా, ఏ మెథడ్ ద్వారా కోయరెంట్, ఏ మెథడ్ అంటే ఇక్కడ టూ మెథడ్స్ చెప్పాను కదా, డివిజన్ ఆఫ్ వేవ్ ఫ్రంట్ డివిజన్ ఆఫ్ యాంప్లిట్యూడ్ అని. సో మనం ఫస్ట్ ఏం చెప్పాలంటే ఏ మెథడ్ ద్వారా ఆ టూ సోర్సెస్ కోయరెంట్ అనే చెప్పాలి. కోయరెంట్ అయిన తర్వాత వాటి మధ్య టూ లైట్ రేస్ వస్తాయి కదా, టూ లైట్ రేస్ మధ్య పాత్ డిఫరెన్స్ ఎంత అన్నది ఫైండ్ అవుట్ చేయాలి. దిస్ ఈస్ ఇంపార్టెంట్ పాయింట్ ఇన్ ఎవ్రీ చాప్టర్. దిస్ ఈస్ ద మోస్ట్ ఇంపార్టెంట్ పార్ట్ ఆఫ్ దట్ పోర్షన్. ఓకే, ప్రతి దాంట్లో పాత్ డిఫరెన్స్ ఫైండ్ అవుట్ చేయడమే మెయిన్ పాయింట్ అనమాట. ఓకే, సో కోయరెంట్ అయిన తర్వాత పాత్ డిఫరెన్స్ ఫైండ్ అవుట్ చేస్తాం. పాత్ డిఫరెన్స్ మనకి తెలిసింది అంటే మనకి కండిషన్ ఫర్ బ్రైట్ స్పాట్ తెలుసు. పాత్ డిఫరెన్స్ ఈక్వల్ టు ఎన్ ల్యాంబ్డా అయితే యూ విల్ గెట్ ఎ మ్యాక్సిమమ్ ఆర్ బ్రైట్ స్పాట్. కండిషన్ ఫర్ డార్క్ స్పాట్ ఏంటి, పాత్ డిఫరెన్స్ కనుక టూ ఎన్ ప్లస్ ఆర్ మైనస్ వన్ ల్యాంబ్డా బై టూకి ఈక్వల్ అయితే యూ విల్ గెట్ ఎ డార్క్ స్పాట్. ఓకే, సో మనం బ్రైట్ స్పాట్ ఎక్కడ ఉంది, డార్క్ స్పాట్ ఎక్కడ ఉంది అన్నది పాత్ డిఫరెన్స్ తెలిస్తే మనం ఫైండ్ అవుట్ చేయొచ్చు. ఓకే, సో అందువల్ల ఈ ఫోర్ పాయింట్స్ వెరీ ఇంపార్టెంట్ అమ్మా. ప్రతి దాంట్లోనే ఈ ఫోర్ పాయింట్స్ కవర్ చేస్తాం. ఓకే, now coming to the first chapter, in this you have by division of wavefront you will have three experiments: Young's double slit experiment, Lloyd's mirror, Fresnel's biprism. I will just explain you all these things. In Young's double slit experiment, I quickly briefly, okay, I will not go into complete details. Prati dantlo path difference anedi find out cheyadame meeru pedda బిగ్ స్టెప్ అనమాట. మీరు అది నోట్స్ లో చూసుకోండి, ఆర్ సమ్ యూ రిఫర్ దట్ సమ్ టెక్స్ట్ బుక్స్. బట్ హియర్ కంప్లీట్ ఓవరాల్ వ్యూ ఐ విల్ ఎక్స్ప్లెయిన్ యూ ఇన్ ఈచ్ ఎక్స్పెరిమెంట్ వాట్ ఈస్ హ్యాపెనింగ్. ఓకే, లెట్స్ టేక్ యంగ్స్ డబుల్ స్లిట్ ఎక్స్పెరిమెంట్. యంగ్స్ ఈజ్ అ సైంటిస్ట్ అండ్ హీ డిడ్ సమ్ డబుల్ స్లిట్ ఎక్స్పెరిమెంట్. డబుల్ స్లిట్ మీన్స్ దేర్ విల్ బి టూ స్లిట్స్. హియర్ యూ కెన్ సీ స్లిట్ వన్ అండ్ స్లిట్ టూ, అండ్ దేర్ ఈస్ స్క్రీన్ కామన్ ఇన్ ఆల్ ది టాపిక్స్. సోర్స్ విల్ బి దే,
అండ్ సమ్ స్క్రీన్ విల్ బి దేర్. ఓకే, సో సోర్స్ టూ సోర్సెస్ మధ్య డిస్టెన్స్ ని డి అనుకుంటే, స్మాల్ డి అనుకుంటే, అండ్ ద డిస్టెన్స్ బిట్వీన్ ద స్లిట్ అండ్ స్క్రీన్ ఈజ్ క్యాపిటల్ డి. ఓకే, సో దిస్ ఈస్ ద క్యాపిటల్ డి. ఓకే, ఫస్ట్ పాయింట్ వాట్ ఐ హ్యావ్ టు ఐ టోల్డ్ యూ ఎస్ వన్ ఎస్ టూ కోయరెంటా కాదన్నది చెప్పాలి. ఎలా చెప్పాలి అంటే, దిస్ సింగిల్ సోర్స్ నుంచి ప్రైమరీ వేవ్ ఫ్రంట్ వచ్చింది కదా, ఆ ప్రైమరీ వేవ్ ఫ్రంట్ ఈ డబుల్ స్లిట్స్ మీద పడి సెకండరీ వేవ్లెట్స్ కింద ఈ పాయింట్స్ ఆన్ ది ప్రైమరీ వేవ్ ఫ్రంట్ విల్ గివ్ యూ సెకండరీ వేవ్లెట్స్. ఓకే, సో ఈ సెకండరీ వేవ్లెట్స్ ఎలా ఉంటాయంటే సేమ్ ఫ్రీక్వెన్సీ యాజ్ ద ప్రైమరీ వేవ్ ఫ్రంట్. ఓకే, సో దట్స్ వై దీస్ సోర్సెస్ ఎస్ వన్ అండ్ ఎస్ టూ ఆర్ కోయరెంట్ బై డివిజన్ ఆఫ్ వేవ్ ఫ్రంట్. సో దట్ ఈస్ మై ఫస్ట్ పాయింట్. ఓకే, సెకండ్ పాయింట్, ఆఫ్టర్ యూ సెట్ కోయరెంట్ యూ హ్యావ్ టు ఫైండ్ అవుట్ ద పాత్ డిఫరెన్స్ బిట్వీన్ ద టూ లైట్స్. ఇక్కడ చూడండి, సోర్స్ ఎస్ వన్ నుంచి ఎస్ టూ నుంచి ఒక లైట్ రే వచ్చింది, ఎస్ వన్ నుంచి ఎస్ టూ నుంచి ఒక లైట్ రే వచ్చింది, ఆ రెండు ఒక పాయింట్ పి దగ్గర మీట్ అయ్యాయి. సో దే మెట్ ఎట్ పాయింట్ పి. సో సిన్స్ దే ఆర్ ట్రావెల్డ్ ఈక్వల్ డిస్టెన్సెస్, సో పాత్ డిఫరెన్స్ ఈజ్ జీరో బిట్వీన్ ద ఎస్ వన్ అండ్ ఎస్ టూ. పి ఈజ్ ద సెంటర్ పాయింట్ అమ్మ, సెంటర్కి రీచ్ అయ్యేసరికి దే హ్యావ్ పాత్ డిఫరెన్స్ జీరో. సో ఆల్వేస్ ఎట్ పాయింట్ పి యూ విల్ గెట్ ఎ సెంట్రల్ బ్రైట్ స్పాట్. ఇన్ యంగ్స్ డబుల్ స్లిట్ ఎక్స్పెరిమెంట్లో సెంటర్లో ఆల్వేస్ సెంట్రల్ బ్రైట్ స్పాట్ ఉంటుంది. ఓకే, నౌ ఐ విల్ కన్సిడర్ సమ్ పాయింట్ క్యూ విచ్ ఈస్ అట్ ఎ డిస్టెన్స్ ఎక్స్ ఫ్రమ్ ది పాయింట్ సెంటర్. ఓకే, సో ఈ క్యూ ఎంత డిస్టెన్స్లో ఉంది, ఎక్స్ అనే డిస్టెన్స్లో ఉంది. సో నౌ యూ కన్సిడర్ టూ లైట్ సోర్స్ ఎట్ పాయింట్ క్యూ. ఎస్ వన్ నుంచి ఒక లైట్ రే వచ్చి క్యూ దగ్గర ఇన్సిడెంట్ అయింది, ఎస్ టూ దగ్గర ఎస్ టూ నుంచి ఒక లైట్ రే వచ్చి క్యూ పాయింట్ దగ్గర మీట్ అయింది. ఈ రెండు సోర్సెస్ మీట్ అయినప్పుడు యూ విల్ గెట్ ఇంటర్ఫియరెన్స్ ప్యాటర్న్, దట్ ఈస్ కాల్డ్ బ్రైట్ అండ్ డార్క్ ప్యాటర్న్. ఓకే, నౌ అవర్ వాట్స్ అవర్ ఇంపార్టెంట్ పాయింట్, ఇంపార్టెంట్ టాపిక్ ఈస్ వీ హ్యావ్ టు ఫైండ్ అవుట్ ద పాత్ డిఫరెన్స్ బిట్వీన్ దిస్ లైట్ రే అండ్ దిస్ లైట్ రే. ఈ రెండు వాటి మధ్య పాత్ డిఫరెన్స్ ఎంత అన్నది ఫైండ్ అవుట్ చేయాలి. దానికి వీ హ్యావ్ యూజ్డ్ సమ్ ట్రయాంగిల్స్ అండ్ హైపో సైన్ థీటా కాస్ థీటా. వీ హ్యావ్ యూ జస్ట్ గో త్రూ ద నోట్స్, ఐ డోంట్ గో డీప్లీ ఇన్ టు ద ఈచ్ టాపిక్ బికాస్ ఇట్ టేక్స్ అ లాంగ్ టైమ్ టు ఎక్స్ప్లెయిన్ దోస్ థింగ్. సో ఎట్ పాయింట్ క్యూ పాత్ డిఫరెన్స్ ఫైండ్ అవుట్ చేయడానికి ఏమవుతుంది, ఎస్ టు క్యూ మైనస్ ఎస్ వన్ క్యూ గివ్స్ యూ ద పాత్ డిఫరెన్స్. ఓకే, ఎస్ టు క్యూ మైనస్ ఎస్ వన్ క్యూ గివ్స్ ద పాత్ డిఫరెన్స్. ఆ పాత్ డిఫరెన్స్ ఎంత వచ్చింది అంటే వీ ఫౌండ్ అవుట్ ఎక్స్ డి బై క్యాపిటల్ డి. మీరు ఒకసారి నోట్స్ చూస్తే మీకు అర్థమవుతుంది ఎలా ఫైండ్ అవుట్ చేసామనేది. సో పాత్ రిఫరెన్స్ వాల్యూ మనకు వచ్చింది ఎక్స్ డి బై క్యాపిటల్ డి. పాత్ రిఫరెన్స్ వస్తే మనకి కండిషన్స్ తెలిసినట్టే కదా, బ్రైట్ స్పాట్ కి కండిషన్ ఏంటి, పాత్ డిఫరెన్స్ ఈక్వల్ టు ద ఎన్ ల్యాంబ్డా. పాత డిఫరెన్స్ ని ఈక్వల్ టు ఎన్ ల్యాంబ్డా చేస్తే బ్రైట్ స్పాట్ కండిషన్ వచ్చినట్టు. ఓకే, సిమిలర్లీ డార్క్ స్పాట్ కండిషన్ ఏంటి, పాత్ డిఫరెన్స్ ఈక్వల్ టు టూ ఎన్ ప్లస్ ఆర్ మైనస్ వన్ ల్యాంబ్డా బై టూ. అలా చేస్తే యూ విల్ గెట్ ఎ డార్క్ స్పాట్. సో ఇంటర్ఫియరెన్స్ ప్యాటర్న్ ఎలా ఉంటుందంటే, యు సి దిస్ ఈజ్ కొసైన్ టర్మ్ వల్ల మనకి కాస్ రూపంలో ఉంటుంది. సో ఇట్స్ లైక్ బ్రైట్ స్పాట్ డార్క్ స్పాట్ బ్రైట్ స్పాట్ డార్క్ స్పాట్ డార్క్ స్పాట్ బ్రైట్ స్పాట్. ఓకే, సో అండ్ ద అనదర్ పాయింట్ ఈస్ ఫ్రింజ్ విడ్త్. ఫ్రింజ్ విడ్త్ బీటా ఈజ్ కాల్డ్ ల్యాంబ్డా క్యాపిటల్ డి బై స్మాల్ డి. ఫ్రింజ్ విడ్త్ అంటే ఏంటంటే ద డిస్టెన్స్ బిట్వీన్ ఎనీ టూ బ్రైట్ స్పాట్స్. లెట్స్ సే దిస్ ఈజ్ వన్ బ్రైట్ స్పాట్, దిస్ ఈజ్ వన్ బ్రైట్ స్పాట్. ఈ బ్రైట్ స్పాట్ కి డిస్టెన్స్ ని ఫ్రింజ్ విడ్త్ అని అంటారు. ఓకే, బీటా ఈజ్ ద డిస్టెన్స్ బిట్వీన్ టూ బ్రైట్ స్పాట్స్ ఆర్ టూ డార్క్ స్పాట్. లెట్స్ సే దిస్ ఈజ్ డార్క్ స్పాట్, ఇది ఒక డార్క్ స్పాట్. ఈ రెండింటి మధ్య డిస్టెన్స్ ని కూడా ఫ్రింజ్ విడ్త్ అని అంటారు. ఎనీథింగ్ యూ కెన్ రైట్ ఫ్రింజ్ విడ్త్ మీన్స్ ద డిస్టెన్స్ బిట్వీన్ ఎనీ టూ డార్క్ ఆర్ ఎనీ టూ బ్రైట్ స్పాట్స్ ఈస్ కాల్డ్ ఫ్రింజ్ విడ్త్. ఫ్రింజ్ విడ్త్ ఎక్స్ప్రెషన్ ల్యాంబ్డా క్యాపిటల్ డి బై స్మాల్ డి. ఓకే, యూ రిమెంబర్ ఫ్రింజ్ విడ్త్ వాల్యూ ఈస్ సేమ్ ఫర్ ఆల్ ది త్రీ ఎక్స్పెరిమెంట్స్, ల్యాంబ్డా క్యాపిటల్ డి బై స్మాల్ డి. నౌ సెకండ్ ఎక్స్పెరిమెంట్ ఈస్ లాయిడ్స్ మిర్రర్. సో నేమ్ ఇట్ సెల్ఫ్ విల్ హ్యావ్ ఎ ఆల్మోస్ట్ గివ్ యూ ద ఆన్సర్. ఓకే, ఇట్ విల్ కన్సిస్ట్ ఆఫ్ ఎ సింగిల్ మిర్రర్. లాయిడ్స్ మిర్రర్లో ఒక మిర్రర్ ఉంటుంది. ఐ విల్ యూజ్ దిస్ డయాగ్రామ్. ఓకే, సో దెర్ ఈజ్ వన్ మిర్రర్ అండ్ దెర్ విల్ బి స్క్రీన్, ప్రతి దాంట్లో స్క్రీన్ కామన్, అండ్ దెర్ విల్ బి వన్ పాయింట్ సోర్స్. ఓకే, ఈ పాయింట్ సోర్స్ నుంచి లైట్ వచ్చి మిర్రర్ మీద పడింది, ఏమవుతుంది, ఇట్ విల్ గెట్ రిఫ్లెక్టెడ్.
ఓకే. సో ఈ రిఫ్లెక్టెడ్ లైట్ ఇక్కడ పాయింట్ పి దగ్గర నుంచి చూస్తే ఈ లైట్ S1 నుంచి వచ్చినట్టు కనిపించదు. ఇట్ విల్ కమ్ ఫ్రమ్ సమ్ సోర్స్ S2. అంటే ఇక్కడే పాయింట్ పి దగ్గర మనం ఈ ఈ లైట్ని చూస్తే కనుక ఈ లైట్ మనకి S1 నుంచి వచ్చినట్టు కనిపించకుండా S2 దగ్గర నుంచి వచ్చినట్టు అనిపిస్తుంది. సో దట్ S2 సోర్స్ ఈస్ కాల్డ్ విర్చువల్ సోర్స్. ఓకే, యాక్చువల్గా దిస్ S2 సోర్స్ డస్ నాట్ ఎగ్జిస్ట్. ఓకే, బట్ దిస్ వీ కాల్ ఇట్ యాజ్ విర్చువల్ సోర్సెస్ ఆర్ ఎనీ వర్చువల్ సోర్సెస్. ఓకే, సో ఇక్కడ S1 నుంచి లైట్ రే డైరెక్ట్గా ఒక లైట్ రే వెళ్ళి P దగ్గర ఇన్సిడెంట్ అయింది, ఇంకో లైట్ రే ఏమైందంటే ఇంకో లైట్ రే మిర్రర్ మీద పడి రిఫ్లెక్ట్ అయ్యి ఈ పాయింట్ పి దగ్గర ఇన్సిడెంట్ అయింది. ఈ ఇంటెన్సిటీ, ఈ ఫస్ట్ లైట్ రే ఉంది కదా, సెకండ్ లైట్ రే, బోత్ ఆర్ కోయరెంట్. ఓకే, సో దిస్ సెకండ్ లైట్ రే ఇస్ కమింగ్ ఫ్రమ్ S2, ఫస్ట్ లైట్ రే ఇస్ కమింగ్ ఫ్రమ్ S1. S1కి S2కి మధ్య డిఫరెన్స్ డిస్టెన్స్ స్మాల్ డి. ఇక్కడ ఎంత డి తీసుకున్నామో అదే ఉంటుంది ఇక్కడ కూడా. ఓకే, అండ్ ద సోర్సెస్కి స్క్రీన్ కి మధ్య డిస్టెన్స్ క్యాపిటల్ డి. ఇక్కడ ఎంతైతే తీసుకున్నామో అదే ఉంటుంది ఇక్కడ కూడా. ఓకే, సో నౌ ఫస్ట్ పాయింట్ S1 S2 కోయరెంటే కాదా, వీ హ్యావ్ టు టెల్ దే ఆర్ కోయరెంట్. ఓకే, సో అట్ పాయింట్ ఓ యంగ్స్ డబుల్ స్లిట్ లో మనం చెప్పుకున్నా అక్కడ సెంట్రల్ బ్రైట్ స్పాట్ వస్తుంది, బట్ ఇన్ దిస్ కేస్ యూ విల్ నాట్ గెట్ ఎనీ బ్రైట్ స్పాట్, నో లైట్ బిలో ఓ. అసలు ఇక్కడ ఇంటర్ఫిరెన్స్ ప్యాటర్న్ అనేది రాదు బిలో ఓ, ఎందుకంటే లైట్ అసలు కిందకి రావట్లేదు కదా, ఓన్లీ ఇట్ ఈస్ అబోవ్ ద మిర్రర్, కంప్లీట్లీ అబోవ్ ద మిర్రర్. సో దెర్ విల్ బి నో లైట్ బిలో ద ఓ, దట్స్ వై నో ఇంటర్ఫిరెన్స్ ఇంటర్ఫిరెన్స్ బిలో ద ఓ. ఓకే, సో దట్ పాయింట్ ఈస్ రిటర్న్ హియర్. సిన్స్ ఇక్కడ ఒక ఇంపార్టెంట్ పాయింట్ ఏంటంటే, వెన్ వేవ్ ఈస్ రిఫ్లెక్టెడ్ ఫ్రమ్ ఏ డెన్సర్ మీడియం, ఇది రేరర్ మీడియం, ఇది ఎయిర్ కదా, ఎయిర్ నుంచి లైట్ వచ్చి మిర్రర్ మీద పడింది, మిర్రర్ అనేది డెన్సర్ మీడియం. ఎప్పుడైనా సరే లైట్ డెన్సర్ మీడియం నుంచి రిఫ్లెక్ట్ అయినప్పుడు ఈ ఇన్సిడెంట్ లైట్ రేకిని రిఫ్లెక్టెడ్ లైట్ రేకి సమ్ ఫేజ్ డిఫరెన్స్ ఉంటుందమ్మా. ఫేజ్ డిఫరెన్స్ ఈజ్ నథింగ్ బట్ పై, ఆర్ పాత్ డిఫరెన్స్ ఈజ్ నథింగ్ బట్ పై లాంబ్డా బై 2. ఓకే, సో దిస్ పాయింట్ ఈస్ వెరీ ఇంపార్టెంట్ ఇన్ లాయిడ్స్ మిర్రర్ లో. లాయిడ్స్ మిర్రర్ లో లైట్ రే మిర్రర్ మీద పడి ఇన్సిడెంట్ అవుతుంది, రిఫ్లెక్ట్ అవుతుంది, కాబట్టి ఆ రిఫ్లెక్టెడ్ లైట్ రే అండ్ ఇన్సిడెంట్ లైట్ రే విల్ హ్యావ్ ఏ పాత్ డిఫరెన్స్ లాంబ్డా బై 2 ఆర్ ఫేజ్ డిఫరెన్స్ పై ఉంటుంది అన్నమాట. ఓకే, సో ఫైనల్ పాత్ డిఫరెన్స్ ఎంత అవుతుంది ఈ రెండాటి మధ్య, ఈ లైట్ రే మధ్య? సో లెట్స్ ఏ ఫైనల్ పాత్ డిఫరెన్స్ డెల్టా ఎక్స్ ఎన్ ల్యాండా, ఇనీషియల్లీ ఎన్ ల్యాండా అనుకుంటే ఇక్కడ. ఓకే, ఫర్ బ్రైట్ స్పాట్ కండిషన్ వి నో దట్ బ్రైట్ స్పాట్ పాత్ డిఫరెన్స్ మస్ట్ బి ఈక్వల్ టు ఎన్ ల్యాండా. ఓకే, ఎన్ ల్యాండా ప్లస్ ఇక్కడ డ్యూ టు ద రిఫ్లెక్షన్, సో దెర్ ఈజ్ ఏ పాత్ డిఫరెన్స్ బిట్వీన్ దిస్ లైట్ రే అండ్ దిస్ లైట్ రే, సో ల్యాండా బై 2. ఓకే, సో బ్రైట్ స్పాట్ కండిషన్ ఇన్ లాయిడ్స్ మిర్రర్ ఇస్ ఎన్ ల్యాండా ప్లస్ ల్యాండా బై 2. దాన్ని ఏమో ఏమవుతుందేమో అప్పుడు ఇట్ విల్ గివ్ యూ 2n ప్లస్ ఆర్ మైనస్ 1 ల్యాండా బై 2. ఓకే, సో డార్క్ స్పాట్కి కండిషన్ ఏమవుతుంది అంటే పాత్ డిఫరెన్స్ ఈక్వల్ టు 2n ప్లస్ ఆర్ మైనస్ 1 ల్యాండా బై 2 ప్లస్ డ్యూ టు ద రిఫ్లెక్షన్ దెర్ విల్ బి ల్యాండా బై 2 పాత్ డిఫరెన్స్. సో దట్స్ వై ఈ కేసులో చూస్తే కండిషన్స్ రివర్స్ అన్నా, ఇక్కడ బ్రైట్ స్పాట్ కి ఎన్ ల్యాండా అయితే ఇక్కడ బ్రైట్ స్పాట్ కి 2n ప్లస్ 1 ల్యాండా బై 2, ఇక్కడ డార్క్ స్పాట్ కి 2n ప్లస్ 1 ల్యాండా బై 2 అయితే ఇక్కడ ఎన్ ల్యాండా అవుతుంది. ఓకే, సో దట్ ఈస్ ద డిఫరెన్స్ బిట్వీన్ యంగ్స్ డబుల్ స్లిట్ ఎక్స్పెరిమెంట్ అండ్ లాయిడ్స్ మిర్రర్. నౌ నెక్స్ట్ వన్ ఈస్ ఫ్రెనల్స్ బైప్రిజం. ఫ్రెనల్స్ బైప్రిజం లో యూ విల్ హ్యావ్ ఎ బైప్రిజం, నేమ్ ఇట్ సెల్ఫ్ బైప్రిజం మీన్స్ టూ ప్రిజమ్స్ విచ్ ఆర్ జాయింట్ బేస్ టు బేస్, టూ ప్రిజమ్స్ ని జాయిన్ చేస్తే వాట్ ఎవర్ యూ గెట్ ఈస్ బైప్రిజం. దిస్ యాంగిల్ ఈస్ వెరీ స్మాల్, దిస్ యాంగిల్ ఈజ్ ఆల్సో వెరీ స్మాల్. ఓకే, సో స్మాల్ రిఫ్రాక్టింగ్ యాంగిల్స్. సో యూ టేక్ ఎ బైప్రిజం, యూ టేక్ బైప్రిజం అండ్ స్క్రీన్. ఓకే, అండ్ సోర్స్ నుంచి లైట్, లెట్స్ సే ఐ విల్ టేక్ టూ లైట్ రేస్, ఫస్ట్ లైట్ రే ఈస్ ఇన్సిడెంట్ అట్ పాయింట్ ఎట్ దిస్ పాయింట్. ఓకే,
వాట్ హ్యాపెన్స్, బైప్రిజం మీద లైట్ ఇన్సిడెంట్ అయితే రిఫ్రాక్ట్ అవుతుంది. సో అప్పర్ పోర్షన్ లో ఏదైతే లైట్ రిఫ్రాక్ట్ అయిందో అది రిఫ్రాక్ట్ అయ్యి ఇట్ విల్ కమ్ టు ద డౌన్వర్డ్ పాయింట్. ఓకే, సో సిమిలర్లీ ఈ లైట్ రే ఇక్కడ ఇక్కడ పడినప్పుడు ఇట్ విల్ గెట్ రిఫ్రాక్టెడ్, దట్ లైట్ రే విల్ గో టు ద అప్వర్డ్స్. ఓకే, సో దిస్ టూ లైట్ రేస్. ఓకే, సెకండ్ లైట్ రే ఐ ఆమ్ ఆల్మోస్ట్ ఇట్ ఈస్ అరౌండ్ ద ఎడ్జ్ ఆఫ్ ది ఫ్రిజమ్, దట్ విల్ గో స్ట్రైట్ టు ద స్క్రీన్. దీస్ టూ లైట్ రేస్ విల్ మ్యాచ్ అక్కడ. సో సెకండ్ లైట్ రే విచ్ ఈజ్ ఆల్మోస్ట్ అట్ ది ఎడ్జ్ ఆఫ్ ది బైప్రిజం విల్ గో స్ట్రైట్ అండ్ మీట్ అట్ పాయింట్ బి. ఏదైతే ఇక్కడ రీజన్ ఉందో ఇంటర్ఫియరింగ్ రీజన్, ఈ రీజన్లో మాత్రమే మనకి ఇంటర్ఫియరెన్స్ అవుతుంది, మిగతా ఎక్కడ కూడా ఇంటర్ఫియరెన్స్ అనేది జరగదు, బికాస్ ఇక్కడ టూ లైట్ రేస్ ఆర్ మీటింగ్. ఓకే, సో ఇక్కడ సెంటర్లో ఆల్వేస్ యూ విల్ గెట్ ఎ సెంట్రల్ బైట్ అగైన్. సో ఇక్కడ టూ సోర్సెస్, ఇక్కడ చూడండి ఈ లైట్ రే ఇలా రిఫ్రాక్ట్ అయ్యి ఈ దీన్ని ఎక్స్టెండ్ చేస్తే ఈ లైట్ ఇక్కడ చూస్తే కనుక ఈ లైట్ మనకి S1 నుంచి వచ్చినట్టు కనిపిస్తుంది. సిమిలర్లీ ఇక్కడ నుంచి పాయింట్ నుంచి మనం చూస్తే ఈ లైట్ రే ఎక్స్టెండ్ చేస్తే కనుక S2 నుంచి వచ్చినట్టు కనిపిస్తుంది. యాక్చువల్గా ఏ లైట్ కూడా పాయింట్ స్క్రీన్ మీద చూస్తే మనకి డైరెక్ట్గా S నుంచి కనిపించవు, సమ్ సోర్సెస్ నుంచి వచ్చినట్టు కనిపిస్తే. కానీ ఈ సోర్సెస్ ఎగ్జిస్ట్ అవ్వవు అన్నమాట, టూ వర్చువల్ సోర్సెస్ S1 అండ్ S2 ఆర్ నాట్ ఎగ్జిస్టెడ్, బట్ దే ఆర్ కాల్డ్ యాజ్ వర్చువల్ సోర్సెస్. ఓకే, అండ్ దే ఆర్ కోహెరెంట్ బికాస్ దే విల్ హ్యావ్ ద సేమ్ ఫ్రీక్వెన్సీస్, సో దట్స్ వై దే ఆర్ కోహెరెంట్. అండ్ ఫ్రింజ్ విడ్త్ ఎక్స్ప్రెషన్ ఈస్ బీటా ఇస్ ఈక్వల్ టు లాంబ్డా క్యాపిటల్ డి బై స్మాల్ డి. వాట్ ఎవర్ యూ గాట్ ఇయర్ బీటా లాంబ్డా, బీటా ఈక్వల్ టు లాంబ్డా క్యాపిటల్ డి బై డి. సో సేమ్ ఎక్స్ప్రెషన్ వీ విల్ యూస్ త్రూఅవుట్ ఆల్ ది ఎక్స్పెరిమెంట్స్. ఫ్రింజ్ విడ్త్ ఎక్స్ప్రెషన్ ఈస్ లాంబ్డా క్యాపిటల్ డి బై స్మాల్ డి, బట్ హియర్ వాట్ వీ హ్యావ్ టు రైట్, వీ హ్యావ్ టు రైట్ ఫ్రింజ్ విడ్త్ ఎక్స్ప్రెషన్ ఇన్ టర్మ్స్ ఆఫ్ ఆల్ఫా అండ్ మ్యూ. ఓకే, సో వీ నో దట్ యాంగిల్ ఆఫ్ డీవియేషన్ ఈక్వల్ టు మ్యూ మైనస్ 1 ఇంటూ ఆల్ఫా. ఫ్రిజంలో యాంగిల్ ఆఫ్ డీవియేషన్కి యాంగిల్కి రిలేషన్ ఉంటుంది, ఆ రిలేషన్ ఇది డెల్టా ఈక్వల్ టు మ్యూ మైనస్ 1 లాంబ్డా. ఇక్కడ ఉంటుంది అమ్మా ఈ లైట్ రే ఇలా వచ్చి స్ట్రైట్గా వెళ్లకుండా ఇట్ ఈస్ గెటింగ్ డీవియేటెడ్, సో దిస్ ఈస్ కాల్డ్ యాంగిల్ ఆఫ్ డీవియేషన్ డెల్టా. ఈ డెల్టాకి ఈ ఆల్ఫా కి రిలేషన్ ఏంటంటే మ్యూ మైనస్ 1 ఇంటూ ఆల్ఫా. ఓకే, సో ఇఫ్ యూ సీ దిస్ డయాగ్రామ్ ద యాంగిల్ ఈస్ డెల్టా. ఓకే, అండ్ ఎస్ టూకి ఆర్ యూ కెన్ టేక్ S1 ఎనీథింగ్. ఓకే, సో ఎస్ అండ్ ఎస్ టూ హూజ్ డిస్టెన్స్ ఈస్ D/2. ఓకే, సో ఇట్ విల్ ఫార్మ్ లైక్ ఏ రైట్ యాంగిల్ ట్రయాంగిల్. ఓకే, సో దిస్ ఈస్ డెల్టా అండ్ దిస్ డిస్టెన్స్ ఈస్ స్మాల్ ఏ. ఓకే, సో టాన్ డెల్టా ఏమవుతుంది, ఆపోజిట్ సైడ్ బై ఎడ్జసెంట్ సైడ్, సో విచ్ ఈస్ కాల్డ్ D/2A. ఓకే, సో టాన్ డెల్టా ఫర్ స్మాల్ యాంగిల్స్ విల్ బి డెల్టా ఓన్లీ. సో డెల్టా వాల్యూ మనకు తెలుసు మ్యూ మైనస్ 1 ఇంటూ ఆల్ఫా. ఇఫ్ యూ సబ్స్టిట్యూట్ దట్ వన్ ఇయర్ యూ విల్ గెట్ ఫైనల్ ఎక్స్ప్రెషన్ యాజ్ D=d(2a μ-1α). సో యూ సబ్స్టిట్యూట్ దిస్ వాల్యూ ఇన్ ది ఫ్రింజ్ విత్ ఎక్స్ప్రెషన్ బీటా లాంబ్డా క్యాపిటల్ D/D. క్యాపిటల్ డిని యూ కెన్ ఆల్సో రైట్ A+B. ఓకే, సో దట్స్ వై ఫైనల్ ఎక్స్ప్రెషన్ ఆఫ్ ది ఫ్రింజ్ విత్ ఈస్ β=λ(A+B/2a μ-1α). ఓకే, సో దీస్ ఆర్ ఆల్ ది ఓవరాల్ బ్రీఫ్ ఆఫ్ దీస్ త్రీ ఎక్స్పెరిమెంట్స్. ఇఫ్ యూ వాంట్ టు కంప్లీట్ డీటెయిల్స్ జస్ట్ గో టు ద నోట్స్ ఆర్ టెక్స్ట్ బుక్. ఓకే, కమింగ్ టు ద సెకండ్ టాపిక్ ఇంటర్ఫియరెన్స్ ఇన్ థిన్ ఫిలిమ్స్ విచ్ ఈస్ కాల్డ్ డివిజన్ ఆఫ్ యాంప్లిట్యూడ్. Based on the division of amplitude, here interference will take place. Okay. Before that, one point we should remember, Stokes law. That is called phase change on reflection. Any wave reflected at the rarer to denser medium boundary, reflected waves suffer a phase change pi r path difference λ/2 compared to the incident wave. This point is very important. And so what is that is, I will explain you.
So there is a surface here. Let's say this is air. Okay. Sorry. This is glass. Okay. This is glass medium. Again, there is air. Okay. So let's say light is incident on the air to air means rarer medium. Rarer nunchi denser medium is the incident time. Emothodapudu, it will get reflected. Also, it will get refracted. Okay. ఈ ఏదైతే రిఫ్లెక్ట్ అయ్యిందో రేరర్ నుంచి డెన్సర్ మీడియం దగ్గర రిఫ్లెక్ట్ అయితే దీనికి ఈ లైట్ రేకి ఇన్సిడెంట్ లైట్ రేకి రిఫ్లెక్టెడ్ లైట్ రేకి దెర్ విల్ బి ఫేజ్ డిఫరెన్స్ పై ఈక్వల్ టు పై ఓకే ఆర్ పాత్ డిఫరెన్స్ డెల్టా ఎక్స్ ఇస్ ఈక్వల్ టు లాంబ్డా బై టూ అంటే ఈ లైట్ రేకి మధ్య పాత్ డిఫరెన్స్ ఎంత లాంబ్డా బై టూ సో అగైన్ దిస్ రిఫ్లెక్టెడ్ లైట్ రే ఓకే ఎక్కడి నుంచి వస్తుంది ఇది డెన్సర్ మీడియం ఇది రేరర్ మీడియం ఏమవుతుంది ఈ పాయింట్ దగ్గర రిఫ్లెక్ట్ అవుతుంది అగైన్ ఇట్ విల్ రిఫ్లెక్ట్ మరి ఈ పాయింట్ ఈ లైట్ రేకి ఫేజ్ డిఫరెన్స్ ఏమైనా ఉంటుందా ఉండదు బికాస్ అకార్డింగ్ టు ద స్టోక్స్ లా ఏదైతే లైట్ రే రేరర్ నుంచి డెన్సర్ మీడియంకి వెళ్ళినప్పుడు మాత్రమే ఓకే డెన్సర్ టు రేరర్ జరిగినప్పుడు ఇక్కడ చూడండి దెర్ ఈస్ నో ఫేజ్ డిఫరెన్స్ బిట్వీన్ దిస్ లైట్ రే అండ్ దిస్ లైట్ రే బికాస్ దిస్ లైట్ రే ఈస్ కమింగ్ ఫ్రమ్ ది డెన్సర్ టు రేరర్ వేరాజ్ ఇక్కడ చూడండి ఈ లైట్ రేకి ఫేజ్ డిఫరెన్స్ ఉంది ఎందుకంటే ఇక్కడ రేరర్ నుంచి ఎయిర్ నుంచి గ్లాస్ మీడియం మీద పడి గ్లాస్ మీడియం ఏంటి డెన్సర్ మీడియం రిఫ్లెక్ట్ అయింది కాబట్టి ఎప్పుడైతే రేరర్ నుంచి డెన్సర్ మీడియం దగ్గర రిఫ్లెక్ట్ అవుతుందో రిఫ్లెక్టెడ్ లైట్ రేకి ఇన్సిడెంట్ లైట్ రేకి ఫేజ్ డిఫరెన్స్ ఎంత ఉంటుంది పై ఉంటుంది ఆర్ పాత్ డిఫరెన్స్ లాంబ్డా బై టూ ఉంటుంది ఓకే So that point you should remember, any light ray which is reflected from the rarer to denser medium, there will be a path difference lambda by 2 or phase difference pi. If you remember this point, this will be there in thin film interference topic, complete topic lo ee point repeat avutu untadi. Okay, apart from those four points. Now, thin film interference. Thin film lo interference ela erpadutadi. So we have to tell for again those four points only. So there is a thin film here. So this is a thin film whose thickness is about the t, and thin film will have some refractive index mu. Okay, ee thin film meda light incident ayindi, it will get reflected and it will also get refracted. Okay, ఈ పాయింట్ దగ్గర అగైన్ దెర్ విల్ బి సమ్ రిఫ్లెక్షన్ అగైన్ సమ్ రిఫ్రాక్షన్ ఓకే అగైన్ ఈ పాయింట్ దగ్గర ఇట్ విల్ గెట్ ట్రాన్స్మిటెడ్ అవుట్ ఆఫ్ ది థిన్ ఫిలిం ఆర్ అగైన్ ఇట్ విల్ రిఫ్లెక్టెడ్ సో దెర్ విల్ బి మల్టిపుల్ రిఫ్లెక్షన్స్ ఇన్సైడ్ ద థిన్ ఫిలిం ప్రతి పాయింట్ దగ్గర రిఫ్లెక్షన్ జరుగుతుంది ట్రాన్స్మిషన్ జరుగుతుంది రిఫ్లెక్షన్ జరుగుతుంది సో దిస్ విల్ కంటిన్యూ త్రూ అవుట్ ద థిన్ ఫిలిం So if the path difference between the two light rays, ikka chudandi amma, single light ray is splitting into the two light rays. Idu oka light ray BC and this is another light ray B, D, E, F. Okay, this is first light ray, this is second light ray. Ante oka single source nunchi two light rays kinda split ayindi. Split ayindante entante intensity change ayindi. Intensity change ayindante amplitude change ayinattu. So that's why these two light rays BC and BDEF, two light rays are derived from the single incident AB. AB nunche manam derive chesam single light source. So that's why they are coherent by division of amplitude. First point is done. కోయరెంట్ చెప్పాం కాబట్టి సెకండ్ పాయింట్ ఏంటి వీ హ్యావ్ టు ఫైండ్ ద పాత్ డిఫరెన్స్ బిట్వీన్ లైట్ రే అండ్ లైట్ టూ పాత్ డిఫరెన్స్ కి ఫార్ములా ఏంటి మ్యూ ఇంటూ ఎల్ ఎల్ అంటే డిస్టెన్స్ ట్రావెల్ అమ్మ సో ఇట్స్ ఆప్టికల్ పాత్ డిఫరెన్స్ ఆప్టికల్ పాత్ డిఫరెన్స్ అంటే ఏంటంటే ఆప్టికల్ మీడియం గుండా ట్రావెల్ అయిన డిస్టెన్స్ ని ఆప్టికల్ పాత్ డిఫరెన్స్ అంటారు ఇక్కడ చూడండి బీసీ కనుక బీసీ చూస్తే విచ్ ఈజ్ ఇన్ ది ఎయిర్ ఇట్ ఈస్ నాట్ ఇన్ ది మీడియం Whereas B, D, E అనేది మీడియంలో ట్రావెల్ అవుతుంది ఓకే ఆప్టికల్ మీడియంలో ఈ రెండింటి మధ్య పాత్ డిఫరెన్స్ ఎంత ఉంటుంది అంటే ఇక్కడ ఒక నార్మల్ గీసాం అనుకోండి ఈ లైట్ రేకి ఆఫ్టర్ దిస్ నార్మల్ ఆల్మోస్ట్ దిస్ లైట్ రే అండ్ దిస్ లైట్ రే ట్రావెలింగ్ ఈక్వల్ పాత్ డిఫరెన్స్ సో దెర్ ఇట్ విల్ బి జీరో ద ఎక్స్ట్రా పాత్ ఏముంది ఎక్స్ట్రా పాత్ డిఫరెన్స్ బిట్వీన్ ద టూ లైట్ సోర్సెస్ ఈస్ దిస్ డిస్టెన్స్
ఎండ్ దిస్ ఎక్స్ట్రా డిస్టెన్స్. అంటే మనం ఫైండ్ అవుట్ చేయాల్సింది వాట్ ఈజ్ బీడిఈ అండ్ వాట్ ఈజ్ బిహెచ్. బిహెచ్ బీడిఈ తెలిస్తే, సో దట్స్ వాట్ ఐఎమ్ రిటర్న్ ఇయర్, మ్యూ ఆప్టికల్ పాత్ రిఫరెన్స్ ఫార్ములా మ్యూ ఇంటూ ఎల్ కదా. మ్యూ అనేది మీడియం, బికాస్ బీడిఈ ఈజ్ ట్రావెలింగ్ ఇన్ ది మీడియం, సో దట్స్ వై మ్యూ మీడియం అండ్ బీడిఈ డిస్టెన్స్ ఎంత, బిడి ప్లస్ డిఈ. ఓకే, మైనస్ రిఫ్రాక్టివ్ ఇండెక్స్ ఆఫ్ ఎయిర్ విచ్ ఈస్ నథింగ్ బట్ 1. ఓకే, మ్యూ ఎయిర్ ఈజ్ 1 అండ్ ఇంటూ బిహెచ్. సో దిస్ ఈస్ కాల్డ్ నెట్ పాత్ డిఫరెన్స్ బిట్వీన్ ద టూ లైట్ సోర్స్. దాన్ని మనం వీ హ్యావ్ ఎక్స్ప్రెస్డ్ ఇన్ టర్మ్స్ ఆఫ్ ది థిక్నెస్ టీ, ఇన్ టర్మ్స్ ఆఫ్ మ్యూ, ఇన్ టర్మ్స్ ఆఫ్ యాంగిల్ ఆర్. ఓకే, సో అవన్నీ ఎలా డిరైవ్ చేసాం అనేది నోట్స్లో ఉంటుంది. ఐఎమ్ నాట్ గోయింగ్ ఇన్ టు దోస్ స్టెప్స్. సో డైరెక్ట్లీ ఐఎమ్ రైటింగ్ ద పాత్ డిఫరెన్స్ బిట్వీన్ ద టూ లైట్ సోర్సెస్ ఇన్ ది థిన్ ఫిలిమ్స్ ఈజ్ గివెన్ యాజ్ టూ మ్యూ టి కాస్ ఆర్. దిస్ యూ హవ్ టు రిమెంబర్. ఓకే, డెల్టా ఇస్ ఈక్వల్ టు పాత్ డిఫరెన్స్ బిట్వీన్ ద టూ లైట్ సోర్సెస్, డెల్టా ఈక్వల్ టు టూ మ్యూ టి కాస్ ఆర్. మనకి యాక్చువల్గా పాత్ డిఫరెన్స్ ఇంత అవ్వదు, ఎందుకంటే బికాస్ ద లైట్ రే ఈజ్ లెట్ మీ షో యూ దిస్ డయాగ్రామ్. ఇక్కడ చూడండి, లైట్ రే ఈజ్ గెటింగ్ రిఫ్లెక్టెడ్ ఫ్రమ్ రేరర్ టు డెన్సర్ మీడియం. సో దేర్ విల్ బి సమ్ ఫేజ్ డిఫరెన్స్ బిట్వీన్ దిస్ ఇన్స్టెంట్ లైట్ రే అండ్ రిఫ్లెక్టెడ్ లైట్ రే అట్ దిస్ పాయింట్. సో దేర్ విల్ బి ఏ పాత్ డిఫరెన్స్ లాంబ్డా బై 2. This lambda by 2 we should add finally. So that's why the true path difference between this light ray BC and BDEF is delta is equal to 2 mu t cos r plus or minus lambda by 2. That is the actual path difference between the two light rays in the thin films. Okay. So 2 mu t cos r plus or minus lambda by 2 is the path difference. So once you know the path difference, we can easily find out the condition for the bright spot and dark spot. Bright spot location find out cheyochu, dark spot location find out cheyochu. Alaga path difference equal to n lambda aithe you will get a bright spot. So ikkada manaku path difference value anta 2 mu t cos r plus or minus lambda by 2 anedi path difference. Danni n lambda ki equal chesthe you will finally get this kind of equation. Okay, 2 mu t cos r equal to 2n plus or minus 1 lambda by 2. Similarly, condition for minima ki path difference must be equal to 2n plus or minus 1 lambda by 2 equal chesthe we will get a condition for the dark spot. Next topic is wedge shaped film, which is called variable thickness. Wedge ante endante oka side lo zero thickness untadi, as you are moving to other side there will be a increasing thickness other end. Okay, two glass slats iskoni danni oka point degra thickness zero untadi. If you keep some spacer ante endante hair kavachu edana very thin spacer pettinappudu whatever the thickness is formed, thickness of the air film form is called the wedge shaped. Okay, so wedge shaped lo let's see diagram. So two glass slides which are at one end is thickness zero, other end is increasing. So when light ray is incident on the wedge shaped film, so light ray is incidenting. Okay, ikkada chuste kanaka glass slide is a denser medium and ikkada air film anedi rarer medium. Okay, madhyalo air film untadi. So it is reflecting from denser to rarer, so there will be no path difference or no phase difference between this light ray and this light ray. Again this will get refracted and it is again instant on the rarer air nunchi denser medium lo reflect ayindi, so it will get reflected outside. Okay, so there will be a path difference between this instant light ray and this reflected ray due to the rarer to denser medium condition. Okay, so there will be a phase difference pi. Air to glass boundary anedi rarer to denser medium kabatti air anedi rarer amma, glass anedi denser. So light rarer nunchi vachi denser medium meda padindi kabatti there will be a phase difference pi or path difference lambda by 2. Okay, again we have just now discussed the path difference is bc ki BDEF కి మధ్య పాత్ డిఫరెన్స్ ఎంత ఉంటుంది, 2 మ్యూ టి కాస్ ఆర్ మైనస్ లాంబ్డా బై 2 ఆర్ ప్లస్ ఆర్ మైనస్ లాంబ్డా బై 2, యూ కెన్ టేక్ ఎనీథింగ్. ఓకే, సో దీస్ టూ లైట్స్ బీసీ అండ్ బీడిఈఎఫ్ ఆర్ కోయరెంట్. ఓకే, యాజ్ దే ఆర్ డిరైవ్డ్ ఫ్రమ్ ది సేమ్
source, that's why they are coherent. And we know the path difference between this light ray and this light ray is this one. Condition for the bright spot emotadi, path difference ni n lambda ki equal chaste, condition for the bright spot. Condition for the dark spot emotadi, path difference ni 2n plus or minus 1 lambda by 2 ki equal chaste, you will get the condition for the dark spot. ఇక్కడ మనం ఏం చేయాలంటే ఈ టాపిక్ లో వీ హావ్ టు ఫైండ్ ద పాత్ ఫ్రింజ్ విత్ ఎక్స్ప్రెషన్ ఫైండ్ అవుట్ చేయాలి ఇన్ టర్మ్స్ ఆఫ్ ద థిక్నెస్. ఓకే, లెట్స్ సే దిస్ ఈజ్ అ వెజ్ షేప్డ్ ఫిల్మ్. లెట్ మీ యూస్ దిస్. ఓకే, సో దిస్ ఈజ్ అ వెజ్ షేప్డ్ ఫిల్మ్ అండ్ అట్ పాయింట్ ఏ ఆర్ కే. Okay, AK is the one point, CL is the another point, EM is the another point. So E point dagara manaki dark spot vachindi anukundam. This is the first dark spot, this is the second dark spot, this is the third dark spot. Okay, I'm just considering three dark fringes. And the fringe width expression ki definition enti, the distance between any two dark fringes or any two bright fringes. And the first dark fringe ki second dark fringe ki madhya unna distance ni fringe width an antam, beta. Beta is the distance between KL or LM also. Okay, manam cheyalsindi enti fringe width find out cheyali. Daniki we know, what we are doing is whatever the ఫస్ట్ ఫ్రింజ్ దగ్గర ఉన్న థిక్నెస్ ఆఫ్ ది ఎయిర్ ఫిల్మ్ ఎంత, T1. అండ్ సెకండ్ ఫ్రింజ్, సెకండ్ డార్క్ ఫ్రింజ్ దగ్గర ఉన్న థిక్నెస్ ఎంత, T2. ఓకే, ఇక్కడ ఒక నార్మల్ గీస్తే, ఓకే టీటా, లెట్స్ సే దిస్ ఈజ్ యాంగిల్ టీటా, కాబట్టి ఈ యాంగిల్ కూడా టీటా ఉంటుంది. వాట్ విల్ బి ద డిస్టెన్స్ బిట్వీన్ బీసీ? చూడండి, ఇక్కడ ఎల్ టు బి ఈజ్ ఆల్మోస్ట్ లైక్ T1 డిస్టెన్స్ and complete distance is T2. So appudu em avutadi, T2 minus T1 is the BC distance. Okay, so ee triangle lo theta kada idi, and this is beta, and this is T2 minus T1. T2 minus T1 is nothing but BC. Okay, so tan theta formula em avutadi, opposite side by adjacent side. Okay, so tan theta can be written as T2 minus T1 by beta. Okay, and we also use the condition for the dark fringes. Dark fringes ki condition enti, 2 mu t cos r n lambda aithe you will get a dark fringe. 2 mu t cos r, so ikkada first dark fringe avutundi kabatti I will use 2 mu t, because first dark fringe the thickness anta T1, cos r equal to n lambda. What I am doing is, for simplicity I am assuming that light is falling normally. Normally means r will be 0, cos 0, cos 0 1 avutadi kada. So this expression will become 2 mu t1 equal to n lambda, first dark fringe. Similarly second dark fringe ki expression em avutadi, second dark fringe daga thickness anta t2 kabatti 2 mu t2. అండ్ సెకండ్ బ్రైట్ ఫ్రింజ్ నేమ్ అని రాస్తాము, ఎన్ ప్లస్ 1 ల్యాంబ్డా అని రాస్తాం. ఎన్ ల్యాంబ్డా అనేది ఫస్ట్ అయితే, సెకండ్ బ్రైట్ ఫ్రింజ్ ఏమవుతుంది, ఎన్ ప్లస్ 1 ల్యాంబ్డా. ఓకే, ఇన్ జనరల్ ఈక్వెస్ రెండాటి మధ్య డిఫరెన్స్ ఎంత అవుతుంది అప్పుడు, 2 మ్యూ టీ, T2 మైనస్ T1 ఈజ్ ఈక్వల్ టు ల్యాంబ్డా బై 2 మ్యూ అవుతుంది. ఇక్కడ మనకి ఆల్రెడీ T2 మైనస్ T1ని, ఓకే ఇక్కడ చూడండి, సో మనకి T2 మైనస్ T1 ల్యాంబ్డా బై 2 మ్యూ అనేది డార్క్ ఫ్రింజ్ కండిషన్ ద్వారా వచ్చింది. సో దిస్ ఎక్స్ప్రెషన్ కేమ్ ఫ్రమ్ ది డార్క్ ఫ్రింజ్ ఎక్స్ప్రెషన్, దిస్ ఎక్స్ప్రెషన్ ఫ్రమ్ ది ట్రయాంగిల్. ట్రయాంగిల్ యూజ్ చేసి బీటా అనేది మనం ఫైండ్ అవుట్ చేస్తాం. బీటా ఈక్వల్ టు T2 మైనస్ T1 బై ట్యాన్ టీటా. ట్యాన్ టీటా ఫర్ స్మాల్ యాంగిల్స్ టీటా అమ్మా. సో T2 మైనస్ T1ని కెన్ ఐ యూజ్ దిస్ వాల్యూ డైరెక్ట్లీ ఇయర్ సబ్స్టిట్యూట్ ఇన్ దిస్ ప్లేస్? So beta is equal to lambda by 2 mu tan theta. Tan theta for small angles, beta equal to lambda by 2 mu theta. Okay, so this is the final fringe width expression in the wedge shaped film. Okay, so next topic is Newton's rings. This is also based on the division of amplitude. So Newton's rings, I will quickly go through.
It's like you will have a plano-convex lens. You will have a plano-convex lens, which is placed on the glass plate. Okay. So then at this point, center O, let me use this one. Okay. So there will be, when you place a plano-convex lens on a glass plate, there will be a circular air film will be formed between the glass plate and plano-convex lens. Okay. So there is a point of contact of this lens, right? So at this point O, this is called point of contact. Around this point of contact, there will be a circular air film with different thickness will be formed. Okay. So there will be different air, circular air films of variable thicknesses is formed in all directions around the point of a point of contact chuttu. There will be circular air films. A film yokka thicknesses ela untai, there will be different thicknesses. Okay. So if you take the locus of all the points corresponding to the particular thickness corresponding air film teeskuni, if you draw a locus of all those points, it will look like a circle whose center is around O. Okay. So manaku andike interference fringes kuda ee Newton's rings experiment lo you will see a concentric circular rings. Circular rings kanipisthayi meeru Newton's rings experiment lo chuste ganaka, you will see circular rings. Interference pattern is in the form of concentric circular rings. Same center tho okay center untadi, and all the rings will be alternate bright and dark. So construction of the Newton's rings is shown in this diagram, which is so a plano convex lens, glass plate. So there will be a light coming from the source, which incident on the convex lens. Convex lens em chestundi, extended source ni parallel beam kind convert chestundi. ఆ ప్యారలల్ బీమ్ 45 degrees లో ఉన్న మిర్రర్ మీద పడినప్పుడు ఇట్ విల్ గో ఆన్ నార్మల్ ఇన్స్టెన్స్. నార్మల్ ఇన్స్టెన్స్ కండిషన్ రావడానికి 45 degrees గ్లాస్ ప్లేట్ యూజ్ చేస్తారు. ఈ నార్మల్ లైట్ అగైన్ రిఫ్లెక్ట్ అయ్యి ఇట్ విల్ గో బ్యాక్ టు ద మైక్రోస్కోప్. త్రూ మైక్రోస్కోప్ వీ విల్ సీ ద ఫ్రింజెస్. ఓకే, వాట్ వీ హ్యావ్ టు డూ ఇస్ ఇన్ దిస్ వీ హ్యావ్ టు టెల్ వెదర్ ద సో సేమ్ థింగ్ ఫోర్ పాయింట్స్ వీ హ్యావ్ టు ఎక్స్ప్లెయిన్. Whether two light rays are so coherent or kada, then what is the path difference, what is the conditions. Okay, say there is a light incident on the plano convex lens. The light to convex lens me the convex lens ki ni air medium ki boundary untadu kada, aa boundary daggara nunchi oka light ray reflect avutadi. And the light ray which reflects on the glass plate and air medium daggara reflect avutadi. సో ఈ పాయింట్ పి పాయింట్ జే దగ్గర చూస్తే కనుక పాయింట్ జే విల్ హ్యావ్ ఏ ఎక్స్ట్రా పాత్ డిఫరెన్స్ లాంబ్డా బై 2. ఎందుకు చెప్పండి, డ్యూ టు ద రిఫ్లెక్షన్ ఫ్రమ్ ది రేరర్ టు డెన్సర్ మీడియం. సో దిస్ పాయింట్ విల్ హ్యావ్ ఏ పాత్ డిఫరెన్స్. ఈ పాయింట్ దగ్గర పాత్ డిఫరెన్స్ లాంబ్డా బై 2 ఉండదు. దిస్ లాంబ్డా ఓన్లీ దిస్ పాయింట్ విల్ హ్యావ్ ఓన్లీ ఎక్స్ట్రా పాత్ డిఫరెన్స్ లాంబ్డా బై 2. Okay, so ray 1 and ray 2 are coherent by division of amplitude, and condition for the bright spot we will use directly from the previous topics. Whatever we have 2 meter cos r minus lambda by 2 aithe n lambda ki equal aithe bright spot ostundi. Simplicity cheyadaniki r 0 anukunnanu, cos r 1 avutundi, mu also 1 anukunnanu. So 2t is equal to 2n plus 1 lambda by 2. డార్క్ స్పాట్ కండిషన్ ఏమవుతుంది, 2t ఈజ్ ఈక్వల్ టు n లాంబ్డా. ఓకే, సో వాట్ వీ హ్యావ్ టు ఫైండ్ ఈస్ వీ హ్యావ్ టు ఫైండ్ ద రేడియస్ ఆఫ్ కర్వేచర్ ఆఫ్ ది ప్లేనో కాన్వెక్స్ లెన్స్. ఈ ప్లేనో కాన్వెక్స్ లెన్స్ ఉంది కదా, ఇఫ్ యూ అస్యూమ్ ఇట్ ఈస్ లైక్ ఎ స్పియర్, ఇట్ విల్ హ్యావ్ ఎ సమ్ రేడియస్ ఆఫ్ కర్వేచర్ క్యాపిటల్ ఆర్. క్యాపిటల్ ఆర్ ఈ పాయింట్ ఆర్ క్యాపిటల్ ఆర్ వీ హ్యావ్ టు ఫైండ్ క్యాపిటల్ ఆర్, అండ్ ఆల్సో వీ హ్యావ్ టు ఫైండ్ ద రేడియా ఆఫ్ ది డార్క్ ఫ్రింజెస్. ఎలా ఫైండ్ అవుట్ చేస్తాం, ఇఫ్ యు సీ దిస్ డయాగ్రామ్. ఓకే, సో ప్లేనో కాన్వెక్స్ లెన్స్ ఉంది, విల్ యూస్ దిస్ మార్కర్. దిస్ ఈస్ ఎ ప్లేనో కాన్వెక్స్ లెన్స్ అండ్ దిస్ ఈస్ గ్లాస్ ప్లేట్. ఓకే,
This is called capital R, which is called radius of curvature of plano-convex lens. Plano-convex lens యొక్క radius of curvature. This is also R, capital R, because it is a circle. Wherever you take from the center to some point on the circle, it will get a radius, okay? So let's say at this point P, Q, there is a dark fringe which is at a distance Rm from the center నుంచి Q కి ఉన్న డిస్టెన్స్ ఏమంటాం Rm. Rm దగ్గర Rm అంటే రేడియస్ ఆఫ్ ది డార్క్ ఫ్రింజ్ అమ్మ. సో ఇక్కడ మెన్షన్ చేశాను చూడండి, రేడియస్ ఆఫ్ ది డార్క్ ఫ్రింజ్ ఆర్ రేడియస్ ఆఫ్ ది సర్క్యులర్ ఫ్రింజ్, బికాస్ దీస్ ఫ్రింజెస్ ఆర్ సర్కిల్ ఇన్, సో ఇది సర్కిల్ రూపంలో ఉంటుంది కదా, డార్క్ ఫ్రింజెస్ ఆర్ సర్కిల్. సో రేడియస్ Rm ఇస్ ద రేడియస్ ఆఫ్ ది ఫస్ట్ డార్క్ ఫ్రింజ్ ఆర్ సంథింగ్, యూ కెన్ అస్యూమ్. ఓకే, సి వీ హ్యావ్ టు ఫైండ్ వాట్ ఈస్ Rm. ఓకే, లెట్స్ సే దిస్ థిక్నెస్ ఎట్ దిస్ ఎయిర్ ఫిల్మ్ ఈస్ స్మాల్ టీ. ఓకే, సో ఇక్కడ ఇఫ్ యు డ్రా ఏ నార్మల్, సో వాట్ విల్ బి దిస్ డిస్టెన్స్, దిస్ వాల్యూ ఈస్ థిక్నెస్, వాట్ విల్ బి దిస్ వాల్యూ, ఆర్ మైనస్ టీ. ఓకే, ఎంకి ఆర్కి మధ్య గ్యాప్ ఎంత, ఆర్ మైనస్ టీ. ఈ రైట్ యాంగిల్ ట్రయాంగిల్లో హైపర్టెన్యూస్ స్క్వేర్ ఈక్వల్ టు ఆర్ స్క్వేర్ ఈక్వల్ టు ఏమవుతుంది, హైపర్టెన్యూస్ స్క్వేర్ ఈక్వల్ టు స్క్వేర్ ఆఫ్ ది ఎడ్జసెంట్ సైడ్స్. ఫస్ట్ ఎడ్జసెంట్ సైడ్ యొక్క స్క్వేర్ ఏంటి, ఆర్ఎం స్క్వేర్. సెకండ్ ఎడ్జసెంట్ సైడ్ ఏంటి, ఆర్ మైనస్ టీ హోల్ స్క్వేర్. ఓకే, సో సేమ్ థింగ్ ఐ హావ్ రిటన్ హియర్. సో ఆర్ఎం స్క్వేర్ వాల్యూ కావాలి అనుకుంటే యూ టేక్ దిస్ ఆర్ స్క్వేర్ దట్ సైడ్ అండ్ సింప్లిఫై దిస్ ఎక్స్ప్రెషన్, యూ విల్ ఫైనల్లీ గెట్ ఆర్ఎం స్క్వేర్ యాజ్ 2 times ఆర్ ఇంటూ టీ. ఓకే, సో రేడియస్ ఆఫ్ ది డార్క్ ఫ్రింజ్ కావాలంటే యూ హ్యావ్ టు యూజ్ దిస్ ఫార్ములా. నౌ వాట్ యూ డూ ఈస్ యూ అప్లై ద డార్క్ కండిషన్ అట్ పాయింట్ క్యూ. పాయింట్ క్యూ దగ్గర మనకి డార్క్ కండిషన్ ఏంటి, 2t = nλ. ఈ కండిషన్ అప్లై చేస్తే 2t nλ. సో ఇక్కడ 2t ఆర్ఎం స్క్వేర్లో 2t ఉంది కదా, 2t ప్లేస్లో యూ కీప్ nλ. ఓకే, యూ సబ్స్టిట్యూట్ దిస్ వాల్యూ ఇన్ దిస్ ఈక్వేషన్, ఆర్ఎం స్క్వేర్ బికమ్స్ nλr. ఓకే, సో డిఎం వాల్యూ ఏమవుతుంది, డయామీటర్ ఆఫ్ ది డార్క్ ఫ్రింజ్ ఏమవుతుంది, 2 times ఆఫ్ ది రేడియస్ 2r. సో డయామీటర్ స్క్వేర్ ఏమవుతుంది, 4 times ఆర్ఎం స్క్వేర్. ఆర్ఎం స్క్వేర్ వాల్యూ nλr. సో ఐఎమ్ జస్ట్ యూజింగ్ డైరెక్ట్లీ డయామీటర్ ఆఫ్ ది mth డార్క్ ఫ్రింజ్ ఈస్ 4m λr. సిమిలర్లీ ఇఫ్ యూ వాంట్ టు గెట్ ద లాంబ్డా ఎక్స్ప్రెషన్, వీ హ్యావ్ టు యూస్ దిస్ ఎక్స్ప్రెషన్, లాంబ్డా ఈజ్ ఈక్వల్ టు డి స్క్వేర్ ఎం ప్లస్ పి మైనస్ డి స్క్వేర్ ఎం బై 4πr. ఓకే, 4πr. సో లైక్ దిస్ ఇన్ ఆల్ ది ఇంటర్ఫిరెన్స్ టాపిక్స్ 4 points ఆర్ కామన్. ఫస్ట్ యూ హ్యావ్ టు టెల్ వెదర్ ద సోర్సెస్ ఆర్ కోయరెంట్ ఆర్ నాట్, దెన్ యూ హ్యావ్ టు ఫైండ్ ద పాత్ డిఫరెన్స్. Once you know the path difference, you have to apply the condition for the bright, that is path difference equal to nλ. Similarly, path difference is equal to 2n ± 1λ/2 equal to, you will get a dark spot. So you go through this video. If you have any doubt, please comment me on comment section or message me. Okay, thank you everyone.